우리 하나님 말씀은 여호수아 1장 1절에서 9절 말씀. 吉明一章1から9節の御言葉。 우리 통역자와 한 절씩 교독하시기 바랍니다. 一節ずつ購読されるように願います。一節読みます。さて、主のしもべモーセが死んだ後、主はモーセの従者ヌンの子ヨシュアに告げて仰せられた。あなた方が足の裏で踏むところがことごとく私がモーセに約束した通りあなた方に与えている。4。あなたの一生の間、誰一人としてあなたの前に立ちはだかる者はいない。私はモーセと共にいたようにあなたと共にいよう。私はあなたを見放さずあなたを見捨てない。ただ強く惜しくあって、私のしもべモーセがあなたに命じたすべての立法を守り行い、これを離れても右に左にもそれてはならない。それはあなた方が行くところではどこでもあなたが栄えるためである。9節ともに読みます。私はあなたの命じたではないか、強くあれ、惜しくあれ、恐れてはならない、守いてはならない。あなたの手の主があなたの行くところどこにでもあなたと共にあるからである。 우리가 그 원단 메시지 통해서 여러분께 말씀을 드렸습니다. 簡単メッセージを通して皆さんにお伝えしました。 하나님은 반드시 언약을 주시고 언약을 성취하신 하나님이십니다. 神様は必ず契約を与えられ、契約を成就される神様です。 언약은 우리가 만드는 게 아니죠. 契約は私たちが作り出すものではありません。 언약은 하나님이 일방적으로 주시는 거예요. 契約は神様が一方的にくださるものです。 다시 말하면 하나님이 이루시겠다는 약속이죠. 言い換えますと、神様が成し遂げられるという約束です。 그래서 저와 여러분은 하나님이 이루시겠다는 약속을 2025년도에 잡았습니다. ですから私たちは神様が成し遂げられると言われた2025年度によって契約を握りました。 분명히 약속을 성취하시는데 確かに約束を成就されるのですが、 사단도 역사하겠죠. サタンも働くことでしょう。 이 사단은 어떻게든지 하나님의 이 언약을 놓치도록 만듭니다. サタンはどうにかしててもこの神様の契約を逃すようにします。 다른 것을 잡게 하죠. 他のものを握らせま 또 す。 틀린 것에 집중하게 하죠. また間違ったことに集中させます。 중요한 건 이런 부분에 우리가 안 속아야 되는 거예요. 重要なこととしてはこのような部分に私たちが騙されてはならないということです。 사단은 우리의 과거 것 가지고 속입니다. サタンはいつも私たちの過去を持って騙してきます。 여러분이 다 과거가 있어요. 皆さんには各々過去があります。 어떤 과거요? どのような過去ですか？ 창세기 3장 과거. 創世記3章の過去。 하나님을 떠난 상태의 과거. 神様から離れた状態の過去。 하나님 없이 지금까지 살아왔던 생각. 神様がいないまま生きてきたその考え。 하나님의 관심 밖의 것. 神様の関心外にあるもの。 다 사단이 우리의 과거에 여기에 빠져 죽도록 만드는 거죠. サタンはずっと私たちにそこにはまらせて死なせていきます。 그래서 이 어디에서 빠져나와야 돼요? どこから抜け出るべきでしょうか？ 어디에서 진짜 해방받아야 돼요? どこから誠に解放されるべきでしょうか？ 창세기 3장 15절에서 빨리 해방받아야 되는 거예요. 創世記3章15節によって解放されるべきです。 다시 말하면 이 애굽에서 빨리 해방받아야 되는 거예요. 言い換えますと、このエジプトから早く解放されるべきです。 그래서 출애굽기 3장 18절을 우리에게 주신 겁니다. ですから出エジプト記3章18節が私たちに与えられ 우리는 ました。 모든 문제 만나고 사건 만나고 여러 가지 과거의 것들이 많이 만남이 오지요. 私たちはすべての問題事件、過去のことがありました。 노예 생활했던 경험 가지고 자꾸 문제를 보면 안 돼. 奴隷生活の経験を持って問題を見てはなりません。 애굽살이 종살이 했던 생각 가지고 우리가 또 생각하면 안 돼요. エジプトの仕事、また奴隷仕事を持って私たちが再び考えてしまってはならないのです。 여러분 해방의 말씀 언약을 생각을 해야 되는 거예요.
解放の御言葉、契約を考えるべきです。 이 말씀으로 생각하시기 바랍니다. 御言葉を持って考えられるように願いま 그래서 す。 여러분은 정말 사단의 손에서 완전히 해방받은 사람이에요. 皆さん方はサタンの手から解放された人たちです。 예, 애굽에서 운명에서 해방받은 사람이에요. エジプトから運命から解放された人たちです。 죄와 저주에서 해방받은 사람이에요. 罪と罪か呪いから解放された人たちです。 그래서 우리는 해방된 생각을 해야 돼요. だから私たちは解放された考えをするべきです。 뭐 또 안 될 수 있습니다. できないこともあるかもしれません。 그러나 또 해방받아야 돼요. でもまた解放されてください。 그게 복음이거든요. それが福音なのです。 그게 과거예요. それが過去です。 그러면 이스라엘 백성들을 하나님 애굽에서 출애굽기 3장 18절 가지고 이렇게 해방을 시켜줬잖아요. 出エジプト記3章18節をもって神様が解放されたんですね。 사단을 꺾었어요. サタンは砕かれまし 바로 た。 왕을 꺾었어요. パローを砕きました。 그래서 그 저주 재앙에서 빠져나왔어요. そしてその呪い災いから抜け出ました。 그런데 뭐가 기다리고 있어요? しかしそこに何が待っていましたか？ 홍해가 기다리고 있었어요. 後悔が待っていました。 이 홍해가 기다리고 있었거든요. 後悔が待っていたのです。 여러분 이런 문제 사건이 우리 앞에 또 온다니까요. そのような問題事件が私たちの目の前にまた来ます。 그때 무엇으로 우리가 바라봐야 되겠어요? その時何をもって私たちは見るべきでしょうか？ 옛날에 이 홍해 앞에서 옛날 것으로 돌아가잖아요. 생각이. 後悔の前にした時私たちは過去に戻ってしまうんですね。 우리가 수장지가 없어서 私たちに 아니 매장지가 없어서 埋葬地がないから 저 수장하려고 우리를 여기를 불렀느냐? 推死させるためにこの場に呼んだのかと。 저 애굽에 장례 식장이 없어서 우리 홍해 빠져 죽게 하려고 왔느냐? エジプトで葬儀をする場所がないから私たちここで推死させるために連れてきたのかと。 여러분 모세는 뭐라고 고백하죠? モーセは何と告白しましたか？ 너희들은 가만히 있어. あなた方はじっとして 여호와 하나님께서 너희들을 위하여 무엇을 행하시는가를 봐라 그랬어요. 主なる神様があなた方のため何をされるのか見業を見なさいと言いました。 오늘 저와 여러분이요 모세의 정말 믿음이 회복돼야 됩니다. 私と皆さんに今日モーセの信仰が回復されるべ 과거로 きです。 돌아가서 생각할 것이 過 아니라 去に戻って考えるではなくて 해결된 답을 가지고 봐야 되는 거예요. 解決された答えを持って見るのです。 너는 가만히 있어. あなた方はじっとして。 우리가 가만히 있지 못하는 게 문제지. 私たちがじっとできないのが問題なので。 가만히 있어 で 그랬거든. もじっとしてと言われました。 오늘 정말 저 애굽 군대들이 어떻게 되는가? 오늘 가만히 있어 하나님의 하시는 것을 봐라. 今日エジプト軍がどうなるのかじっとして神様がなされる見業を見なさいと。 여러분 하나님이 하시는 일을 봐야 돼요. 皆さんは神様がなさるその技を見るべきです。 여러분 앞에 오는 문제를 통해서 하나님이 하시는 일을 보시기 바랍니다. 皆さんの前に来る問題を通して神様がなさる技を見てください。 여러분 그게 해방받은 사람인 それ 거예요. が解放された人です。 그게 언약을 잡은 사람입니다. それが契約を握った人です。 그렇죠? そうですね。 우리가 막 이 급하고 우리가 막 괴로워하고 우리가 힘들어할 필요가 없는 거예요. 私たちが焦って私たちがせっかちになって苦しむ必要はありません。 자, 홍해 아닐까 다를까요? 모세 이 언약을 가지고 바다를 쳤더니 홍해를요 완전히 홍해가 바다가 갈라져서 건너가죠. モーセは契約を握ってその航海を打った時にその航海が分かれてそこを渡ることができました。 가자마자 광야가 있어요. そしたら行った先には荒野がありました。 또 문제예요. また問題なの 아니 です。 이번에는 홍해더니 이제는 완전히 먹고 살 수 없는 농사 한 톨도 질 수 없는 정말 하나님이 함께하지 않으면 안 되는 그런 환경으로 또 밀어넣습니다. 航海の先には本当に食べて生きることも大変、食事も大変で本当に神様がいないといけないような荒野に連れて行かれたのでした。 여러분 그럴 줄 알고요. 하나님은 여기서 뭐라고 で 합니까? もそうであることをご存知で神様は何と言われましたか？ 너는 성막을 만들어라. あなたは聖幕を作りなさい。 성전을 지라는 거예요. 神殿を作りなさいと。 왜 그러죠? なぜでしょうか？ 하나님의 임재, 神様の臨在、 이 새 절기를 체험하라는 거예요. 3つの祭りを体験しなさいと。 광야 생활하려면 새 절기 가지고 살아라는 거예요. 荒野の生活の中で3つの祭りを持って生きていきなさい。 하나님이 임재하는 예배, 神様が臨在される礼拝、 정말 하나님의 성령 역사는 오순절, 神様の聖霊が働かれる五旬節、 또 하나님의 배경, 수장절, 神様の背景借入祭、 이거를 이 예배가 회복이 안 되면 광야에서 또 불신앙에 빠져주는 거예요. この礼拝が回復されなければ荒野でまた不信仰にはまってしまうのです。 여러분 하나님은 많은 어려움과 문제를 주는 것처럼 보였지만 하나님은 언제든지 답을 주고 있었습니다. 神様はいつも大きなその問題苦しみをくださったように見えますがいつでも答えをくださってました。 우리는요
예배 회복해서 은혜 받으면 됩니다. 私たちは礼拝を回復して恵みを受けたら良いのです。 언약을 놓쳤다가도요, 언약을 다시 잡으면 됩니다. 契約を逃してしまってもまた契約を握ったら良いのです。 우리는요, 그게 회복의 길이에요. それが回復の道なのです。 그게 해방의 それ 길이에요. が解放の道 모든 で、 저주 재앙이 물러가는 길이에요. すべての呪い災いが退く道なのです。 우리 인간은요, 예배를 놓치고 자꾸 내 힘 가지고 회복하려고 하거든요. 私たちは礼拝を逃して人間の力で解決しようとしています。 기도보다도 내 생각을 많이 하거든요. 祈りよりも私の考えをたくさんして、 그러니까 늘 한계 만나는 거예요. だからいつも限界にぶつかるの 아니 です。 우리는 답 가지고 있어야 됩니다. いいえ、私たちは答えを持っているべきです。 이게 과거 해방받은. これが過去から解放されたことです。 그래서 성막을 지라고 한 거예요. だから幕絵を建てなさいと、 네. 그래서 예배 중심으로 礼拝中心で、 모든 백성들을 정말 저 성막의 문들을 다 그 성막 중심으로 만들어라. すべての民たちはその幕屋を聖幕を中心に向かせな 예, さいと。 하나님이 인도하시고 하나님이 역사하고 하나님이 모든 거 다 축복하셨어요. 神様が導かれて神様が働かれてすべてを責任取られました。 여러분 광야 통과 못한 성도들이 있었잖아요. 荒野を通過できなかった生徒たちもいたのです。 누가 통과 못했어요? 誰が通過できませんでしたか？ 이 각인이 안 바뀌어요. 刻印が変わらなかった。 뿌리가 안 바뀌어요. 根が変わらなかった。 체질이 안 바뀌어요. 体質が変わらなかった。 이 세 가지 안 바뀐 사람들이 이 계속 광야에서 그냥 죽습니다. この3つが変わらなかった人はみんな荒野で死にました。 그냥 죽는 게 아니에요. 単に死んだのではありません。 모든 가진 고통을 다 당하면서 원망하다 죽어요. 持つ苦しみを受けたまま恨んだ中で死んでいきました。 여러분 왜 원망합니까? なんで恨みましたか？ 하나님이 주시는 답을 안 찾고 神様がくださる答え 그 を探さ 말씀을 ない 안 で、 듣고 その御言葉聞かないで、 그 말씀을 안 지키고 その御言葉守らないで、 그 말씀에 관심이 御 없고 言葉に関心がなくて、 그런 사람은 다 고통당하고 죽은 거예요. そういう人が苦しみを受けて死んだのです。 그렇죠? そうですね。 오늘 우리도 마찬가지입니다. 今日私たちも同様です。 우리는 여러분 생각할 거 없어요. 私たちはみんなが考えるんじゃなくて、 여러분 생각에 이해가 안 돼도 考えで理解ができなくても、 내 생각보다 하나님의 생각이 크니까 私の考えの神様の考えが勝るので、 하나님 말씀 믿으면 되는 거예요. 神様の御言葉を信じたら良いのです。 순종하면 되는 従 겁니다. 順したら良いのです。 그러면 모든 과가 다 끝나는 す 거예요. るとすべての過去が終わります。 우리는 이제 복음 각인되면 다 끝나요. 私たちに福音が刻印されたら全部終わるの 복음 です。 체질 뿌리 내리고 체질되면 다 끝나요. 福音が根になって体質にもなれば全部が終わ 아니 ります。 고통이 오는데요. 苦しみがあります。 고통이 오는데 끝난 でも 거예요. 苦しみがあったとしても終わってます。 그렇죠? そうですね。 고통이 오기 때문에 끝나는 거예요. 苦しみが来るからこそ終わるのです。 그 고통의 문제 해결할 답이 있으니 その苦しみを解決する答えがあるので、 그게 바로 그리스도예요. それがまさにキリストです。 이 사단은 어떻게든지요 이거를 속이는 겁니다. でもサタンはどうしてでもここを騙してきます。 여러분 이 가나안은요. カナン地とは 가나안은 이 광야에서 태어난 자들이 들어갔죠. そのカナン地には荒野で生まれた人たちが入りまし 또 た。 누가 들어갔어요? また誰が入れましたか？ 12 정탐군 중에 두 지파, 12の偵察隊の中の2部族、 예, 두 지파가 들어가죠. 2部族が入りま 이 した。 사람들은요 완전히 갈렙과 여호수아의 신앙의 이 언약의 지파예요. 彼らはカレブとヨシュアに伴うその契約の部族たちでし 예, た。 언약을 잡은 사람이에요. 契約を握った人たちでした。 모든 관점을 언약으로 해석합니다. すべての観点が契約によって解釈されま 모든 した。 사건을 다 언약으로 해석합니다. すべてのその事件も契約で解釈しました。 그러니까요 계속 응답받고 갑니다. ですからずっと答えを受けて進みました。 이들만 가나안 땅에 들어가요. 彼らだけがカナン地に入りました。 예, 들어가는 이제 모세가 이제 죽죠. モーセが死にましたね。 언제 신명기에서 모세가 마지막 인사를 고별 인사를 하잖아요. 新明記ではモーセが最後の別れの挨拶をしました。 마지막 인사하면서 뭐하죠? その最後の挨拶では 창세기 이야기를 다 합니다. 創世記をすべて話します。 출애굽기 이야기 다 합니다. 出エジプト記をすべて話します。 내기 이야기 다 합니다. またレビ記をすべて話します。 민수기, 民数記、 그렇죠. 신명기, 新明記、 이 모세 오경 이야기를 다 합니다. モーセの5章をすべて話しました。 예, 완전히 언약을요 이 후대들에게 완전히 각인시켜 버려요. 契約を後代たちに完全に刻印しました。 그 각인된 사람들이 가나안 땅에 들어갑니다. その刻印された人たちがカナン地に入ったのです。 자, 애굽에 있을 때나 エジプトにいた時 저 も 가나안 땅 들어가는 저 갈렙과 여호수아의 지파 또 이 그 렘넌트들이 カナン地に入ってヨシュア・カレブの部族とまたレムナントたちが 가나안 땅 그냥 들어갑니까? カナン地に単に入りましたか？ 똑같은 문제들이 또 와요. 同じような問題事件がまた来ました。 그런데 각인이 바뀌어 있어요. しかし刻印が変わっていたのです。 뿌리가 바뀌어 있어요. 根っこが変わっていたのです。 체질이 바뀌어 있어요. 体質が変わっていたのです。 아니 애굽 때나 애굽 출애굽 할 때나 저 가나안 땅 들어갈 때나
똑같은 문제가 오는데 出エジプトの時とカナン地に入る直前に同じような問題事件が来たのに、 모든 문제를 보는 해석이 애굽 때하고 가나안 땅 들어갈 때하고 달라요. すべての問題の解釈がエジプトの時とカナン地に入る時では異なりました。 완전히요 복음으로 언약으로 각인이 바뀌어버린 겁니다. 完全に福音契約によって刻印が変わりました。 그러니까 이런 이 사람들에게 하나님이 처음부터 약속을 주신 거예요. ですから彼らに神様が初めから契約をくださいました。 뭐라고 주십니까? 何とくださいましたか？ 자 거기 보세요. 3절 4절에 3節から4節には、 내가 모세에게 말한 바와 같이 너희에게 발바닥으로 밟는 곳은 모두 내가 너희에게 주었노니. あなた方が足の裏で踏むところはことごとく私がモーセに約束した通りに与えている。 자 보세요. 見ましょう。 이 발바닥으로 발바닥으로 밟는 것을 다 너에게 주었노니 그랬어요. 足の裏で踏むところはことごとくあなた方に与えたと言いました。 여러분요 줄 것이다가 아니에요. これから与えるではなくて 주었다예요. 与えたです。 과거형입니다. 過去形なのです。 이미 주어버렸습니다. すでに与えられました。 다시 말하면 하나님이 허락했다 이 말이에요. 言い換えますと神様が許可されました。 발바닥으로 밟는 것을 너에게 주었다. 踏むところどころはすべて与えたと。 하나님이요 완전히 이 뭡니까 사인을 다 해버린 거예요. 神様はすでにサインをされました。 여러분 누구도 막을 수 없습니다. 誰も止められません。 하나님이 허락했기 때문에 누구도 막을 수 없습니다. 神様が許可されたことは誰も止められません。 그래서 오늘 저와 여러분이 올해 살아가면서 한 번도 가보지 않은 길을 걸어가고 있지만 私たちは今年生きる中で一度も歩んだことのない道を歩んでおりますが、 저와 여러분 지금 뭐 하고 가요? 私と皆さん今何をしていますか？何握ってますか？ 세계복음화라는 언약을 잡았어요. 世界福音化の契約を握ってます。 이 일본 복음화라고는 언약을 잡았어요. 日本福音化の契約を握ってます。 우리 후대라고는 언약을 잡았어요. 私たちは広大という契約を握ってます。 237 5천 종족의 언약을 잡았어요. 237 5000部族の契約を握ってます。 여러분 완전히 잡았습니다. 完全に握りました。 이거를 준 줄로 믿어야 돼요. それを与えられたと信じるのです。 일본 日本、 우리에게 주신 줄 믿습니다. 私たちに与えられたと信じます。 복음으로 다스리고 福音で 복음으로 정복하고 収めて征服して 주신 줄 믿어야 돼요. 与えられたと信じるのです。 그렇죠? そうでしょ 하나님이 사인 해놨다 이 う。 말이에요. 神様がサインをされました。 그럼 뭐 하면 돼요? ならば何したらいいです 우리는 か？ 전도하러 가기만 하면 되는 거예요. 私たちは伝道しに向かえばいいのです。 중요한 거는 약속 붙들고 가는 게 중요한 겁니다. 重要なことは契約を握って向かうことです。 여러분 마음에 믿음부터 가지셔야 돼요. 皆さんまず心から信仰を持ってください。 안 될 거야. 그거는 또 그 사람은요 옛날에 죽어서 해야 되거든. できない気がするっていうのはその過去はもう過去で死んでいるべきなのです。 이제는 그런 거에 잡히면 안 되는 시대를 살고 있는 거예요. これからはそれらに捉えられてはならない時代を生きていきます。 저 애굽 때처럼 산 모습 가지고 살면 안 돼요. エジプトの時の姿で生きていてはなりません。 애굽 생각을 하고 살면 안 돼요. エジプトの考えを持って生きてはなりません。 우리는 새로운 언약을 잡은 거예요. 私たちは新たな契約を握りました。 새로운 출발이 된 거예요. 新しい出発を迎えまし 새로운 た。 리더자가 앞에 선 거예요. 新しいリーダー者の前に立ちました。 그렇죠? そうでしょう。 새로운 언약을 우리가 잡은 거예요. 新しい契約を私たちは握ったのです。 여러분 올해는요 불신앙할 일이 있어도 절대로 불신앙하면 안 됩니다. 今年は不信仰するようなことがあっても決して不信仰しちゃダメです。 우리 수준은요 불신앙할 수밖에 없어요. 私たちの水準では不信仰するしかありません。 그러나 하나님의 약속은요 변하지 않습니다. でも神様の御言葉は変わらないのです。 다 주었다 그랬어요. 全部与えたと言われました。 올해는 불신앙 안 하기를 주님으로 축원드려요. 今年は不信仰しないように主の皆によって祝福し 여러분은 ます。 안 해요. 皆さんはしないです。 여러분은 이제 다 그런 거 통과한 사람들이잖아요. 皆さんはそれらを全部通過された人たちでしょ 문제 삼을 게 하나도 없어요. う。問題視なるものもないです。 여러분 그 사람이 하나님이 이 땅을 주겠다고 이 사인을 하신 거라니까. その人に神様が土地を与えたと約束サインをされたのです。 그것도 어디서부터 어디까지? それもどこからどこまで？ 4절에 보면 4節には 광야와 이 레바논에서부터 큰 강 유브라데 강까지 해쪽 속 온 땅에 또 해지는 쪽 대해까지 다 너에게 영토가 되게 하리라. このアラノとあのレバノンから大河ユーフラテス、ヘテ人の全土および火の入る方の大海に至るまであなた方の領土となると言われました。 여러분 영토가 되게 하리라. 領土となると。 하나님이
어느 땅을 주겠다고 지역까지 정해 주셨어요. 神様がどの地域を与えるっていうそれも決められました。 여러분이 살고 있는 지역입니다. 皆さんが暮らしている地域、 그 지역을 여러분에게 주겠다고 약속된 そ 거예요. の地域を皆さんに与えると約束されたのです。 여러분 이런 사명 회복해야 됩니다. その使命を回復するべきです。 내가 살고 있는 지역에 私が暮らしている地域で 정말 하나님 이 복음 가지고 神様のこの福音を持って 저 우상을 꺾어야 되겠다. 偶像を砕く、 다 구원받도록 해야 되겠다. みんな救いを得させなければならない。 구원 운동 해야겠다. 救い運動をしないといけない。 말씀 운동, 그리스도 운동 해야 되겠다. 御言葉運動、キリスト運動しないといけない。 그래서 이번에 여러분이 살고 있는 지역을 품고 기도하시기 바랍니다. ですから今回皆さんが暮らしている地域を胸に抱いて祈ってください。 계속 여러분 지어놓고요. 흑암 꺾는 기도해야 돼요. 継続して皆さんの地域を置いて暗闇を砕く祈りをするべき 그리고요 です。 여러분 지역 밟아야 돼요. そして皆さんの地域を踏んでください。 계속 밟으면서 ずっと 기도하면서 걸어가야 돼요. ずっと 걸어다녀. 踏みながら祈りながら歩いてください。 정말 여기에 이 지역에 보복 운동이 일어나도록. その地域に福音運動が起こるように。 자, 이 여호수아는요 백전백승할 수밖에 없었습니다. ヨシュアは百戦百勝するしかありませんでした。 여호수아 1장 5절에 한번 보세요. ヨシュア記一章5節を見てください。 내 평생에 너를 능히 대적할 자가 없으리니 あなたの一生の間、誰一人としてあなたの前に立ちはだかる者はいない。 내가 모세와 함께 있던 것 같이 너희와 함께 있을 것입니다. 私はモーセと共にいたようにあなたと共にいよう。 내가 너를 떠나지 아니하며 버리지 아니할 것이다. 私はあなたを見放さず、あなたを見捨てない。 자, 아무도 너를 능히 당할 자가 없게 할 것이다. 誰も一生の間、誰一人として立ちはだかる者がいないと。 여러분 당할 자 아무도 없습니다. 皆さんに立ちはだかる者はいません。 그렇죠? そうでしょ 이 하나님이 함께 하기 때문에 う。なんで神様が共におられるから 모세와 です。 함께 한 것처럼 내가 너와 함께 하겠다. モーセと共にいたようにあなたと共にいよう。 이 사실을 믿고요 담대하시기 そ 바랍니다. の事実を信じて大胆であってください。 전도요 담대하게 하시기 바랍니다. 伝道も大胆にしてください。 생명운동 담대하게 하시기 바랍니다. 命運動も大胆にしてください。 너를 능히 해야 할 자가 없다 그랬어요. 誰一人として立ちはだかる者はいないと言われ 하나님이 ました。 지키시겠다는 겁니다. 神様が守られると。 하나님이 역사하시겠다는 거예요. 神様が働かれると。 6장 2절에 보세요. 6章2節には、 아직 뭡니까? 여리고성에 가지도 않았는데 まだ行ってもないのに、 뭐라고 합니까? なんだと。 여호와께서 여호수아에게 이르시되 보라 내가 여리고와 그 왕과 용사들을 내 손에 넘겨주었으니 主はヨシュアに仰せられた。見よ、私はエリコとその王および勇士たちをあなたの手に渡した。 여러분 군인들을요 이 여호수아의 팀에게 다 넘겨줘 버렸대. その勇士たちでさえもこのヨシュアのチームに全部 우리가 알잖아요. 私たちも知ってます。 정말 정탐꾼들이 가서 라합을 만나고 偵察隊が行ってラハブに会って、 그리고 이제 여리고성 그 무너뜨리려고 가잖아요. エリコの城を崩すために行きました。 이미 간담이 녹였다 그래요. もうすでにおののいていたと。 출입하는 자가 없었다 も 그랬어요. うそこを出入国する者がいなかった。 뭘 듣고요? 何を聞いて、 라합의 저 소문 듣고 ラハブのその噂を聞いて、 소문을 퍼뜨려줬는데 噂を放ったら、 막 이스라엘 백성들에 대해서 놀래가지고 そのイスラエルの民の噂を聞いて驚いて、 우리도 죽겠구나. あ、私たちももうやられた。 막 간담이 녹아가지고 それですごいおののいて、 여리고에 출입을 다 막아버린 거예요. エリコのその入り口を全部塞いでしまいました。 여러분 군인들이 나오지를 못해. だから勇士たちは出てくることもできません。 언약궤 가지고요 하루에 한 바퀴 돌고 だから契約の箱を担いで 마지막 날 一日 7바퀴 돌고 最後の日は7週になっ 큰 て 소리 지르는 날 그 大声で叫んだ日、 어마어마한 여리고성이 무너져 버리죠. そのすごいエリコの城が崩れました。 뭐요? 何？ 총을 쐈습니까? 돌을 던졌습니까? 銃を使いましたか？石を投げましたか？ 그냥 돌았어요. 単に回りました。 하나님 언약의 말씀 붙들고 순종하고 도는 것밖에 없어요. 神様の契約の御言葉を握って従順して回っただけでした。 그런데 여리고성이 무너져 버려요. でもエリコの城は崩れました。 오늘 우리는 하나님 말씀 그냥 순종하고 전하면 되는 거예요. 今日は私たちも神様の御言葉に従順して伝えなさいと言ったら伝えたら良いのです。 말씀 운동하라면 말씀 운동하면 되는 御 거예요. 言葉運動しなさいと言われたら御言 그냥 葉運動す 하는데 る。ただにする。 그 흑암은 다 무너지는 そ 거예요. したらその暗闇は全部崩れるのです。 저주 세력이 무너지는 거예요. 呪いの勢力も崩れるのです。 그러니까 어려운 게 아닙니다. だから難しくないで 왜? す。 이미 하나님이 주겠다고 약속해 놨으니까. なぜすでに神様が与えたと約束されたの 우리 で、 지역 복음화 분명히 할 수 있도록 모두 흑암 다 꺾어놨다고 약속하셨으니 地域福音化ができるようにすべて暗闇はもう砕いておいたと約束された 가서 ので、 말씀 운동하면 돼요. じゃあ行って御言葉運動 그냥 したらい 만난 い 사람 のです。 그리스 운동하면 돼요. 会う人にキリスト運動したらいいのです。 내가 잘하려고 할 것도 없어요. うまくやろうと思う必要もないです。
내가 안 할 필요도 없어요. だからってやらないわけにも 그냥 やら 하라면 ない必 하면 要もな 되는 くて 거예요. やれって言われたらやったらいいので 모이자면 모이고 集まろうというと 같이 集まって 기도하자면 기도하고 祈ろうと言ったら祈 같이 って 캠프하자면 캠프하고 共にキャンプするときはキャンプし 같이 て 말씀 운동하자 하면 하고 共に御言葉運動しようとしたら 그냥 して 하는데 そうするときに 그 지역의 허감이 다 무너졌다. その地域のクラムが全部崩れました 그 인간이 절대로 무너뜨릴 수 없는 그 강한 성이 다 무너진 거예요. 人間が崩すことのできないその硬い城が崩れたのです 오늘 이런 축복이 정말 올해는 여러분 지역에서 일어나길 바랍니다. この祝福が皆さんの今年地域で起こるように願います 아멘. 그래서 우리는 뭐 하면 돼요? だから私たちは何したらいいでしょうか 강하고 담대하면 돼요. 強く大しくあればいいです 강하고 담대해야 돼요. 強く大しくあるべきです 우리 1장 6절에 그랬죠? 一章6節にありますね 뭐라고 합니까? 何とありますか 강하고 담대하라. 強くあれ大しくあれ 너는 내가 그들의 조상에게 맹세하여 그들에게 주리라 한 땅을 이 백성에게 차지하게 하리라. 私が彼らに与えるとその先祖たちに誓った地をあなたはこのために継がせなければならないからだ 자, 여러분 마음을요 굉장히 강하게 하고 담대하면 됩니다. 皆さんの心をとても強く大しくあってください 7절에 보면 오직 강하고 극히 담대하여. ただ強く大しくあって 자, 거기도 오직 강하게 하고 극히 담대하여. そこを見たらただ強く大しくあってとあります 네. 그러면 어떻게 된대요? そしたら 나의 종 모세가 내가 명령한 그 율법을 다 지켜 행하고 私のしもべモーセがあなたに命じたすべての立法を守り 좌로나 우로나 치우치지 말라. これを離れて右にも左にもそれてはならない 그리하면 어디로 가든지 형통하리라. それはあなたが行くところどこででもあなたが栄えるためであ 이 る 하나님이 형통한 축복을 주겠대. 神様が栄える祝福をくださると 여러분 말씀 운동하다가 뭐 이런 일 저런 일 생길 수 있어요. 御言葉運動する中ではあらゆることが生 뭐 じ 하지 ます 말아요? 何をしないでと 흔들지 말아요. 揺れないでだと 우리는요 흔들릴 일 많아요. 私たちは揺れなけれ揺れることが多くあります 흔들릴 일이 있어도 안 흔들리면 됩니다. でも揺れるようなことがあっても揺れなければ良いのです 그렇죠? そうでしょ 그러면요 형통한 축복이 옵니다. うすると栄える祝福が来ると 1장 9절에 보세요. 一章9節です 뭐라고 합니까? 何とありますか 내가 내게 명한 것이 아니냐. 私はあなたに 거기도 命じた 강하게 하고 담대하여 두려워하지 말며 そこにも強くあれ大しくあれ恐れてはならない 놀라지 말라. おののいてはな 내가 らない 어디로 가든지 하나님 여호와께서 너와 함께 하시느니라. あなたの行くどこにおいてもあなたの主神が共にあるからであると 하나님이 뭐 하면 돼요? 神様が何だと 함께 하신대요. 共にあるからと 여러분 하나님이 함께 할 때 강하고 담대해지는 거예요. 神様が共におられるときに強く大胆にあられます 내 힘으로 하는 것은요 강해지 못해. 私の力によってでは強くなれないです 담대하지 못해. 大胆にも無理です 금세 한계만. すぐに限界に合います 그런데 뭐예요? しかし何 하나님이 함께 하면 神様が共におられたら 강하고 담대해지는. 強く大しくあることができます 여러분 이런 비밀을 계속 누려야 됩니다. この奥義を継続して味わうべきです 그게 하나님의 말씀 무엇으로 강해야 돼요? 何によって強くあるべきでしょうか 히브리서 4장 12절에 ヘブルの4章12節で 하나님의 말씀은 활력이 있다. 神の御言葉は生きていて力があり 우리의 관절과 골수와 혼을 질러 쪼개기까지 한다. 私たちの霊、魂また関節の骨髄の分かれ目さえも差し通すことができる 하나님 다시 말하면 하나님의 말씀이 능력이 있다 이 말이에요. それは言い換えますと神様の御言葉に能力があるということです 그 말씀의 능력을 믿으면 その御言葉の能力を信じるなら 강하고 ば 담대해질 수밖에 없어요. 強く大胆になるしかないのです 그렇죠? そうですね 그게 하나님이 함께하는 비밀이에요. それが神様が共におられる奥義です 이런 비밀을 가지고 누리시길 바랍니다. その奥義を持って味わえるように願います 말씀드렸죠? この間もお伝えしましたが 시편 42편 5절에 詩編42編5節には 이 다윗이요 사울에게 얼마나 평생을 쫓김을 당하고 죽일 뻔을 당하잖아요. ダビデはサウロに本当に追いかけられて死ぬ目にもたくさん遭いました 너무 쫓아다니고 너무 죽이려고 하니까 本当に追いかけ回されて本当に殺されそうになったので 자기를 살려고 막 도망가기도 하고 自分が彼を生かそうと思って逃げたり 또 もし 막 て 굴 속에 들어가서 숨기도 하고 洞窟の中に隠れた 이런 りも 삶을 して 계속 살았잖아요. そういう生活を送ってきました 얼마나 낙심할 일이 많겠어요. どれだけの落胆することがあったでしょうか 낙심할 일, 괴로울 일이 얼마나 많이 있을까요? 落胆すること苦しいことがどれだけあったでしょうか 여러분 다윗도 인간인데 ダビデだって人間です 두려움이 왜 없겠어요? どうやったら恐れがないでしょうか いつ死ぬかもわからないのに 그러니까 하나님 앞에 늘 기도하는 겁니다. だから神様の前にずっと祈りました
뭐 지켜달라고 기도하는 게 아니라 守ってくださいっていう祈りではな 뭐라고 くて 합니까? 何ですか？ 시편 42편 5절에 詩編42編5 내 節 영혼아 어찌하여 낙심하며 我が魂はなぜお前はうなだれているのかと。 다른 사람의 영혼을 놓고 기도했습니까? 他人の魂のために祈ってますか？ 아니요. いいえ。 내 영혼아 그랬어요. 我が魂よと。 내 영혼을 놓고 기도한 거예요. 自分の魂のために祈りました。 낙심할 수밖에 없는 그 마음 가진 내 영혼을 놓고 기도한 거예요. 落胆するしかないその心持ちであった魂に向かって祈りました。 어찌하여 낙심하며 何故お前をうなだれているの 어찌하여 か。 내 속에서 불안해. なんで私の前で思い乱れているのか。 예, 너는 하나님께 소망을 두어라. あなたは神に待ち望めと。 그가 나타나서 도우실 것이다. その方が現れて助けてくださると。 여러분 본인이 본인의 영혼을 놓고 기도한 거예요. 自分自らが自分の魂に向かって祈りました。 오늘 우리가 그런 기도를 해야 됩니다. 今日私たちもその祈りをするべきです。 여러분 많은 사건 보고 어려움 보고 여러분 환경 보고 자꾸 내 자신이 내 영혼이 낙심할 때가 너무 많아요. 多くの事件、苦しみ、環境を見て本当に自分が落胆することが多くあるでしょ 그때마다 여러분이 기도해야 돼요. う。その度に皆さんは祈るべきです。 내 영혼아 我が魂よ、 어찌하여 낙심하며 何故にうなだれていて、 어찌하여 내 속에서 불안하냐. 何故思いが乱れてい 내 るのか。 영혼아 自分の魂に 하나님께 소망을 둬라. 神様を待ち望む。 하나님이 나타나서 神様が現れて 나를 도울 것이다. 私を救って助けてくださるから。 본인 스스로가 이 기도를 한 거예요. 本人自らがこの祈りをしたのでした。 오늘 나의 기도가 되기를 바랍니다. 今日私の祈りとなるように願います。 낙심하지 말고요. 이 기도가 돼야 돼요. 落胆しないでこの祈りをしてください。 내 영혼을 향해서. 私の魂に向かって。 아멘. 42편 11절에도 그러죠. 42編11節にもあります。 내 영혼아 내가 어찌하여 낙심하며 我が魂はなぜお前うなだれているのか。 어찌하여 내 속에서 불안하는가. なぜ私の前で思い乱れているのか。 너는 하나님께 소망을 두어라. お前は神を待ち望め。 나는 그가 나타나 도우심으로 말미암아 내 하나님을 여전히 찬송하리로다. 私はなおも神を褒めたたえる私の顔の救い、私の神を。 여러분 이런 기도가 되어진다면 낙심이 아니라 찬송이 되어집니다. その祈りがなるならば落胆ではなくて賛美となるでしょう。 낙심할 일이 찬송으로 변합니다. 落胆することが賛美に変わります。 그렇죠? そうですね。 여러분 올해는요 이 기도를 많이 하셔야 돼요. 今年は皆さんこの祈りをたくさんしてください。 왜? なんで 정말 백전백승 하려면 百戦百勝するには 하나님이 하셔야 되거든. 神様がなさるべきです。 여러분 낙심할 일이 있어도 낙심하지 말고 皆さん落胆するようなことがあっても落胆しな 포기할 い 일이 で。 있어 포기하지 말고 放棄することがあっても放棄しないで。 내 영혼을 놓고 기도하시기 바랍니다. 自分の魂のために祈ってください。 여러분 이런 성경 말씀을요 암기하세요. この聖書箇所は暗記してください。 기도할 때마다 祈るたびに 여러분 자신을 향해서 기도하세요. 皆さん自身に向かって祈ってください。 자, 세 번째입니다. 3番目です。 성경은 성공의 비결을 가르쳐 줬어요. 聖書で成功の秘訣を教えてくれました。 여호수아 1장 7절. 吉明1章7節で、 거기 보니까 형통이라는 단어가 나와요. そこに栄という単語があります。 1장 8절. 1章8節。 거기도 마지막에 보면 형통이라는 단어가 나와요. その後ろには繁栄、栄えるっていう単語があります。 예. 이 사카엘이란 것은 지혜란 뜻이죠. その栄という意味は知恵っていう意味です。 자, 말씀드렸어요. 성공자는 지혜가 있습니다. 成功者には知恵があります。 여러분 지혜가 없으면 성공할 수가 없어요. 知恵がなければ成功できません。 반드시 성공자는 지혜가 있어야 돼요. 確かに成功者には知恵があるべきです。 자, 그래서 이 잠언 3장 13절에 ですから箴言3章13節では、 여러분 거기에 최고의 복이 뭐라고 합니까? そこに最高の祝福は何だと書いてありますか？ 지혜를 얻은 자와 명철을 얻은 자가 복이 있나니 그랬어요. 幸いなことよ、知恵を見出す人、英知をいただく人はと。 여러분 지혜가 있는 사람이 복이 있대요. 知恵がある人が幸いであると。 여러분 하나님 앞에 많은 지혜를 달라고 기도하세요. 皆さん、神様の前で多くの知恵をくださいと祈ってください。 문제가 안 풀리는 게 아니에요. 問題がほどけないじゃなくて、 문제는 반드시 답이 있어요. 답. 問題には確かに答えがあります。 그런데 답을 볼 수 있는 지혜가 없는 거예요. しかし答えを見出せる知恵がないのです。 그래서 문제에 잡히는 거죠. だから問題にとらわれてしまうのです。 여러분 지혜가 와야
문제가 보여요. 知恵があってこそ問題が見えて 답을 찾을 수 있어요. 答えが探せます。 그래서 지혜 달라고 기도해야 돼. だから知恵をくださいと祈ってください。 잠언 보세요. 잠언 3장 14절 보세요. 箴言3章14節です。 이는 지혜를 얻은 것이 은을 얻는 것보다 낫고 그랬어요. それの儲けは銀の儲けより勝り。 예, 은을 얻는 것보다 지혜가 훨씬 낫대요. この銀を儲けるよりもその知恵が勝ると。 또 이익이 정금보다 나음이니라. その収穫は黄金に勝るからだと。 예, 금보다 낫대요. この金銀より勝る。 그게 지혜랍니다. それが知恵である。 여러분 돈보다 더 중요한 것은 지혜예요. 皆さん、お金よりももっと重要なのは知恵です。 그렇죠? そうですね。 사람들은 몰라서 그래요. 人たちは分からずにいるので、 돈만 있으면 다 되는 줄 알아요. お金さえあったら何でもできると。 근데 그 돈 가지고 엄청나게 많이 있어도 그 돈 가지고 주체를 못 합니다. 어디에 써요? 뭐를 위해서 써요? 몰라요. でもそのお金がたくさん与えられたにもかかわらず、それをどうこう使えばいいのかが分からずにいるのですね。 그래서 다요. 다 이 난립니다. だから全部飛ばしてしまいます。 예? 결국에 지혜가 없어서 그래요. 結局は知恵がないからです。 지혜 얻어야 돼. 知恵を得るべきです。 잠언 3장 15절에 보세요. 箴言3章15節には、 뭐보다 낫대요? 何より勝ると。 3장 15절에 예, 뭐보다 낫대요? 3章15節に何より勝ると。 진주보다 낫대요. 진주. 知恵は真珠よりも尊くとあります。 자, 진주보다 귀하니 내가 사모하는 모든 것으로 이에 비교할 수 없도다. 知恵は真珠よりも尊く、あなたの望むどんなものもこれと比べられないとあります。 그만큼 지혜가 완전히 답인 거예요. それくらい知恵が完全な答えです。 여러분 정말 성공의 비결은요 지혜입니다. 지혜. 本当に成功の秘訣は知恵です。 3장 16절 보세요. 3章16節には、 잠언 3장 16절. 箴言3章16節、 그의 오른손에는 장수가 있고 その右の手には長寿があり、 그의 왼손에는 부귀가 있나니. その左の手には富と誉れがある。 제가 송구 영신예배 때 말씀드렸죠. 早急迎神礼拝でお伝えしました。 여러분 오른손에는 장수가 있어. 장수. 右の手には長寿がありと、 또 왼손은 뭐가 있어요? 左手には 부귀가 있어. 富と誉れがあると。 자, 장수와 부귀를 두 가지를 딱 잡고 있는 사람. この長寿と富と誉れを両手ともども持っている人、 그 사람이 최고의 복 받은 사람이에요. それが最高の祝福を受けた人です。 생명도 길지 돈도 많지. 命も長いし、お金もいっぱい。 근데 이 세상은요. でもこの世の中は 돈은 많은데 お金はいっぱいなのに、 단명하는 사람 많아요. 短命、命が短い人が多くいます。 그럼 돈 있으나 많아요. そしたらお金があってもってなります。 또 어떤 사람은 ある人は 이 생명은 길어요. 장수는 하는데 長寿、命は長いのに 돈이 없어. お金がない。 그러니까 그 살아있는 동안에 고생하다 죽는 거예요. ですから生きている間苦労をして死んでしまいます。 여러분 성경은 누가 복이 있대요? 聖書には誰が幸いだと、 장수도 하고 돈도 가지고 있는 사람. 長寿もあってまた富と誉れ 이 も 두 持っている。 가지를 가지고 있는 사람이 복이 こ 있대. の両者ともども持っている人が幸いであると。 아멘. 여러분 이 두 가지 갖도록 기도하시기 皆 바랍니다. さん、この両者持てるように祈ってくださ 두 い。 가지 축복이 오도록 こ 기도하세요. の2つの祝福が来るように祈ってください。 우리 세계 선교해야 되니까 私たちは世界宣教をするた 두 め 가지 にも 복 달라고 こ 기도하세요. の2つの祝福を得るように祈ってく 두 ださい。 가지가 한꺼번에 성공할 수 있도록 기도하시기 こ 바랍니다. の2つがいっぺんに成功できるように祈ってください。 자, 그보다 더 중요한 게 있죠. それよりももっと重要なのは 뭡니까? 何でしょ한 손에는 장수가 있고 한 손에는 북이 있다고 그랬죠. う。右の手には長寿、左の手には富と誉れ。 잠언 3장 17절에 보세요. 箴言3章17節には、 거기에는 뭐라고 합니까? そこには何とありますか？ 그 길은 즐거운 길이요. その道は楽しい道。 그의 지름길은 다 평강이로다. その通り道は皆平安であると。 자, 16절에서 말씀드린 것처럼 16節で先ほどお伝えしましたが、 장수가 있고 부귀가 있고 長寿があって富と誉れがあ 두 る。 가지가 있는데 이 두 가지보다 더 큰 복이 있어요. この2つはありますが、これよりもさらに勝る祝福があるんですね。 뭐죠? それは 이 장수를 가진 사람이 마음에 즐거움이 있어. 즐거움. その長寿を持つ者が心に楽しみがある。 그건 더 복이잖아요. それはもっと幸せですね。 즐거움이 있어야 돼. 楽しみがあるべきです。 아무리 돈 많아도요 괴로우면 안 돼요. いくらお金があっても苦しいと 아무리 ダメ 오래 です。 살아도요 즐겁게 い 살아야지. くら長生きをするにしても楽しく生きるべき 즐겁지 です。 않으면요 楽しくない 지옥 と 같은 인생 가지고는요 地獄みたい 그 な人 가지나 生だ 많아요. とそれあってもなくてもです。 즐거움이 있어야 돼. 楽しみがあるべきです。 또 한 손에는 뭐요?
またもう片手には 가는 곳마다 평안이 있대요. もう通るところは全部平安であると 즐거움이 있고 평안이 있는 거예요. 楽しみがあって平安があるんだと 즐거움도 주고 평안도 줄 수 있어요. 楽しみもあげられて平安もあげられる 이런 사람이 복이 있다. そのような人が幸いである 이런 と 사람이 뭐죠? 최고의 성공자다. その人が最高の成功者であると 솔로몬이 그 이야기하는 겁니다. ソロモンがこれを言ったのです 오늘 저와 여러분이 이 네 가지 것을 한꺼번에 회복하기는 축복을 누리시길 바랍니다. 今日私と皆さんこの4つのものをいっぺんに回復できる祝福を味わえるように願います 돈 벌어도 즐겁게 벌어야 돈 벌어도요 즐겁게 돈을 벌어야 돼요. お金を稼ぐにしても楽しくお金を稼げるべきであり 집착되면요 그렇게 즐겁지가 않아요. 執着には楽しみがありません 마지못해서 막 죽을 똥 말똥 살려고. 本当に死ぬ者狂いで生きようとして 그러니까 성경적이 아닌 거죠. それは聖書的じゃないのです 하나님이 원하시는 성공이 아니죠. 神様が願われる成功じゃないのです 저와 여러분 하나님이 원하시는 성공하시기 바랍니다. 私と皆さんは神様が願われる成功をするように願います 이런 축복을 누려야 돼요. その祝福を味わうべきです 자, 야고보서 마지막에 1장 5절에 보세요. ヤコブの1章5節を見てください 너희 중에 누구든 지혜가 부족하거든 모든 사람에게 후회 주시고 꾸짖지 아니하시는 하나님께 구하라. あなた方の中に知恵の欠けた人がいるならその人は誰にでも惜しげがなく咎めることのない与えなる神に願いなさい 예, 그리하면 주시리라. そうすればきっと与えられます 여러분 정말 우리는 지혜가 부족합니다. 私たちは知恵が欠けます 후회 주시고 꾸짖지 아니하신 하나님께 지혜 달라고 기도하랍니다. でもその人は誰にでも惜しげがなく咎めることなくお与えなる神様に願いなさいと書いてあります 모든 지혜오면요 모든 거 다 끝나게 돼 있어요. すべて知恵があれば全部が終わるからです 이런 성공을 해야 됩니다. その成功をするべきです 예, 이런 성공하시기 바랍니다. その成功されるように願います 지혜. 知恵 그래서 여러분 진짜 하나님이 주시는 성공. ですから誠に神様がくださる成功 자, 저와 여러분의 생각의 개념을 빨리 바꿔야 돼요. 私と皆さんの考えの概念を早く変えるべきです 뭐 장수가 복이다. 長寿が福だ 그 한 가지만 쳐다본 거죠. その一個だけを見てしまってます、 아무리 ね、 장수해서 돈 없으면 안 돼요. いくら長寿したとしても得られてもお金がなければ意味がありま 돈이 せん 복이다. お金が幸いだ 그거 한 가지고 돈 열심히 벌려고 별짓을 다고 살아. それを稼ぐためにいろんなことをして生きていきます 그런데 단명해. でも短命 그건 가지나 많아요. それは持っても意味がありません 의미가 없어요. 意味がないのです 우리는 뭐 해라? 私たちは何するのか 장수와 長寿と 부귀가 富と誉れが 함께 공존하는 共に共存する 그런 성공. そのような成功 또 장수와 부귀만 가지고는 안 돼. またこの長寿と富と誉れだけではなく 늘 즐거움이 있어요. いつも楽しみがあり 늘 평안이 있어요. いつも平安がある 그게 누림이잖아요. それが味わいなんですね 이 네 가지가 한꺼번에 회복되는 성공을 하시기 바랍니다. この4つがいっぺんに回復された成功をされるように願います 올해는 우리 교회 여러분들이 이런 성공에 이미 들어간 줄 믿습니다. 今年私たちの教会の生徒たちはこのような成功にすでに入ったことだと信じます 앞으로 주일날요 속에서 여러분 이런 메시지를 계속 하게 될 겁니다. これから手術を通してずっとこのような御言葉が告げられていきます 이런 나오는 메시지를 붙들고 여러분이 성경기를 놓치지 말고 여러분 그 주간에 다 적어가지고 그것을 정말 기도하면 암기가 됩니다. この出てくるメッセージ全部を成功全部書いて祈るならば全部暗記までできますから 이게 여러분이 정리되면요 これが皆さんの中に整理されるならば 여러분이 이런 성공자가 되는 거예요. 皆さんはそのような成功者となります 여러분을 통해서 여러분도 복 받을 뿐만 아니라 많은 사람을요 다 복 있는 사람으로 만들 수 있어요. 皆さんだけが祝福を受けるではなくて多くの人々を祝福を受けた人に変えることができます 이번 주 주일날 또 일부 예배 또 말씀드릴 겁니다. また今週の手術の一部礼拝でお伝えします 정말 문제를 보지 말고 하나님의 약속을 잡아라. 本当に問題を見ないで神様の約束を握りなさい 믿음을 가져라. 信仰を持ちなさい 하나님이요 믿음 가지면 하나님의 믿음대로 되게 돼 있어요. 信仰を持つならば神様は信仰通りになされます 기도하겠습니다. お祈りします 하나님 감사합니다. 神様感 오늘 謝します 금요 예배를 통해서 今日金曜礼拝通して 귀중한 말씀 주심을 貴 감사합니다. 重な御言葉をくださり感謝します 이번에 원단 메시지를 통하여 今日の元旦メッセージを通して 1년 동안의 이 언약 속에 1年間この契約の中で 백전백승하는 百戦百勝する 응답받는 증인들 되어서 答えられた証人となり 이 일본과 237 5천 정도 우리 렘넌트 세계봉 할 수 있는 日本と237 5000部族レムナントを生かしまた世界福音化がで 그런 きる 축복을 허락하여 その 주옵소서. ような祝福を与えてください 감사드리며 주 예수 그리스도 이름으로 기도드립니다. 感謝を捧げ主イエスキリストの皆によってお祈りします 아멘.